హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మంచిలేస్ రుచులు. నేను మీ ప్రణవిని. ఈరోజు వీడియోలో చికెన్ క్యాండీ ఎలా రెడీ చేయాలో చూపించబోతున్నా. దీనికోసం ముందుగా నేను 5 బ్రెడ్ స్లైసెస్ని తీసుకుని కట్ చేసి పెట్టుకున్నాను. వీటిని మిక్సీ జార్లో వేసుకుని పౌడర్ లాగా చేసుకోవాలి. నేను 400 గ్రామ్స్ బోన్లెస్ చికెన్ని తీసుకుంటున్నాను. దీన్ని మిక్సీ జార్లోకి వేసుకోవాలి. టేస్ట్కి తగినంత ఉప్పు, 1 టీ స్పూన్ రెడ్ చిల్లీ పేస్ట్, 1 టీ స్పూన్ సోయా సాస్, 1 టీ స్పూన్ రెడ్ చిల్లీ కారం, కొంచెం పెప్పర్, కొంచెం అల్లం వెల్లుల్లి పేస్ట్ వేసుకుని మిక్సీ చేసుకోవాలి. వీటిని ఇలా పేస్ట్ చేసుకున్న తర్వాత వీటిని వేరే ప్లేట్లోకి తీసుకోవాలి. దీని మీద కొంచెం 1 టీ స్పూన్ ఆయిల్ని వేసుకుని కలుపుకోవాలి. ఈ రెసిపీ అందరికీ కూడా బాగా నచ్చుతుందండి. వీటిని ట్రయాంగిల్ షేప్లోకి పెట్టుకోవాలి. ఇలా అరేంజ్ చేసుకోవాలి. రైస్కి కొంచెం ఆయిల్ అప్లై చేసుకుంటున్నాను. దీన్ని వేరే ప్లేట్లోకి తీసుకుంటున్నాను. నేను 1 ఎగ్ని తీసుకుంటున్నాను. కొంచెం సాల్ట్ని వేసుకోవాలి. కొంచెం బ్లాక్ పెప్పర్, 1 టీ స్పూన్ మిల్క్ చేసుకోవాలి. మిశ్రమాన్ని ప్లేట్లోకి తీసుకుంటున్నాను. ఐస్ క్రీమ్ స్టిక్స్ని తీసుకుని ఎగ్ మిశ్రమంలో 2 సైడ్స్ కూడా డిప్ చేసుకోవాలి. దీన్ని తీసుకుని బ్రెడ్ క్రమ్స్లో రోల్ చేసుకోవాలి. బ్రెడ్ క్రమ్స్ని రెడీమేడ్ తీసుకున్నానండి. ఇలా ఎక్స్ట్రాదంతా తీసేసుకోవాలి. దీన్ని వేరే ప్లేట్లోకి పెట్టుకోవాలి. వీటిని ఆయిల్లో ఫ్రై చేసుకోవాలి. ఇలా టర్న్ చేసుకోవాలి సెకండ్ సైడ్కి. వీటిని రెడ్డిష్ బ్రౌన్ వచ్చే వరకు ఫ్రై చేసుకోవాలి. ఫ్రై అయిన తర్వాత వీటిని వేరే ప్లేట్లోకి తీసుకోవాలి. మిగిలిన మిశ్రమాన్ని ఇలా బాల్స్ లాగా చేసుకొని బ్రెడ్ క్రమ్స్లో కోటింగ్ చేసుకొని ఎయిర్ టైట్ కంటైనర్లో 1 మంత్ దాకా ఫ్రీజర్లో పెట్టుకొని దీన్ని ఫ్రీజ్ చేసుకోవచ్చు. అంతేనండి, మన రెసిపీ రెడీ అయిపోయింది. ఇది చాలా క్రిస్పీగా చాలా బాగుంటుంది. మీరందరూ కూడా తప్పకుండా దీన్ని ట్రై చేయండి. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. Thank you for watching this video.